자, 여러분 안녕하세요. 욱TV의 욱입니다. 제가 오늘 8일차, 8일차기도 하고 오늘 어버이날이었죠. 그래서 저도 엄마 아빠랑 부모님이랑 맛있게 밥 먹고 좋은 시간을 보냈습니다. 예, 좀 잃은 게 있는데 어쩔 수 없죠. 예, 자 바로 한번 해볼게요. 8개 가봅시다. 자, 보이시나요? 네, 좋습니다. 가볼게요. 양손, 먼저 양손. 하나, 둘, 아니에요. 예, 다시. 천천히. 이렇게 좋습니다. 하나, 둘, 셋, 넷, 다섯. 너무 튀네요. 예, 다시 한번 집중하고. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 예, 이게 마지막은 약간 쾌감이 있어요. 자, 왼쪽 손 가볼게요. 하나, 둘, 셋. 다시. 하나, 둘, 셋, 넷. 다시 가볼게요. 좋습니다. 하나, 둘. 이게 되게 어렵네. 한 손이 더 어려워요, 진짜. 하나, 둘, 셋, 넷, 다섯. 진짜 어렵네요. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯. 다시. 갑니다. 하나. 내가 끝까지 한다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 예, 죽을 뻔했어요. 다시. 자, 오른손 갑니다. 하나, 둘, 다시. 자. 멈추고, 캄다운. 오케이. 준비, go. 하나, 둘, 셋, 넷, 다섯, 여섯. 다시. 할 수 있어. You can do it, I can do it. Okay, we can do it. 이게 되게 어려워요, 여러분들. 이게 보는 것처럼 쉽지 않습니다. 하나, 둘, 다시. 이게 오른손이 더 어려운 것 같아요, 왼손보다. 하나, 둘, 셋, 넷, 다섯. 다시 갑니다. 네, 하나, 둘, 셋. 다시. 여러분 답답하죠? 예, 저도 답답해요. 예, 그래도 끝까지 오늘은 8일차니까. 하나, 둘, 셋. 하나, 둘, 셋, 넷. 걸렸어. 다시. 하나, 둘, 셋, 넷, 다섯. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 다시. I can't do it. 오케이. 하나, 둘, 셋, 넷. 마지막. 자, 한 번에 하자. 하나, 둘, 셋, 넷, 다섯. 다시. 진짜 할 수 있다. 가운가? 할 수 있어. 쓰담. 오케이. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 할 수 있어요. 오케이, 갑니다. 마지막. 하나, 둘, 셋, 넷, 다섯.
이거 사실 5일차 때 제가 이럴 줄 알았어요. 예, 근데 지금 8일차까지 많이 버텼다고 생각하고 그래도 끝까지 갑니다. 하나, 둘, 셋, 넷, 다섯. 할 수 있다. 하나, 둘, 셋, 다시. 하나, 둘. 자, 천천히. 집중. 다시. 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋, 넷. 너무 조급하죠? 예, 여러분들 때로 조급할 수 있다고 생각합니다. 예, 저도 지금 조급하고요. 한 번만 더 비워봅시다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 여러분, 드디어 8일차 끝났습니다. 와우. 예, 뭐 5일차부터 사실 힘들 줄 알았어요. 근데 지금 8일차부터 힘든 것 같아서 일단은 감사하네요. 예, 뭐 여러 가지 힘든 일들이 있겠죠, 여러분들도. 예, 근데 끝까지 한번 포기하지 말고 도전해봤으면 좋겠습니다. 저도 30일차까지는 포기하지 않고 할 때까지 해보도록 하겠습니다. 바이바이.